นี่คือภาพบรรยากาศ น้ำโขงแห้งพี่น้อง ศาลาลอยน้ำนี่ก็บ่อยากพูดได้ น้ำมันบ่มีพี่น้อง น้ำแห้งนะ นี่คือเป็นศาลาบริเวณด้านหน้าของพญาเต่างอยเลย มามื้อนี้น้ำแห้งคักพี่น้องนี่ เบิ่งแล้วนี่ทำท่าสิแห้งเต็ดแหละน้ำบริเวณตรงหน้าพญาเต่างอย ด้านหน้าก็เลี้ยวไปก็สิเห็นพระธาตุได้ พระธาตุวัดบ้านเต่างอยเลย ตอนแลงค่ำมื้อนี้ได้มาเอาภาพกัน น้ำโขงแห้งพี่น้อง น้ำโขงแห้งอยู่บริเวณน้ำโขงบ้านเต่างอย อำเภอเต่างอย อยู่ด้านหน้าของพญาเต่างอย น้ำก็บ่พูเลย เพราะมันจะ ศาลาบ่อยากพูเลยพี่น้อง เพราะว่าน้ำบ่อยากมีแล้ว น้ำก็เหลือหน่อยเดียวนะ น้ำบริเวณน้ำโขงเต่างอย เหลือทางเทิงก็เฮ็ดแต่ดินด้วยครับผม เห็นแต่พื้นดินนะ ทางเทิงก็บ่อยากมี บ่อยากมีน้ำ น้ำแห้งๆ นะ เนื่องจากบริเวณฝายน้ำล้นมันรั่วพี่น้องเลย แล้วก็บ่ค่อยมีน้ำไหลคุมื้อนี้ น้ำโขงน้ำบ่ค่อยมีเด้ มีก็สิมีกลางคืนนะ เขาเจ้าสิปล่อยน้ำมาเนาะ นี่ก็เป็นภาพเหตุการณ์น้ำแห้ง น้ำแห้ง อยู่บริเวณพญาเต่างอย บ้านเต่างอย ด้านหน้า ด้านหน้า ด้านหน้าพญาเต่างอย มื้อนี้น้ำแห้งได้ น้ำแห้งๆ ได้ ในศาลานี่ก็ น้ำก็บ่อยากมีปานใดได้นี่ แต่ในค่ำนี้จะพามาเบิ่งน้ำโขงเต่างอย แล้วก็พญาเต่างอย เลี้ยวไปก็เห็นได้พญาเต่างอย ครึ่งๆ นะ พญาเต่างอยหันหน้าไปทางตะวันออก นี่เป็นภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอย ตอนแลงค่ำมื้อนี้พาเบิ่งศาลาบริเวณด้านหน้าพญาเต่างอย เอามาให้เบิ่งมาให้ชมเนี่ย น้ำแห้ง น้ำแห้งพี่น้องมื้อนี้ ศาลาลอยน้ำซึ่งหน้าพญาเต่างอยมื้อนี้ น้ำแห้งหลายเด้ น้ำแห้งนะ ปลาก็แล่นอยู่ได้ ปลาก็ได้ มีปลาแล่นอยู่ได้ น้ำแห้งเนาะ ตัวเห็นในกระตูได้ปลาแล่น ปลาแล่น เนี่ยน้ำแห้ง ปลาก็เลยมาแล่น